อ้ายเก่าบอกให้ลิงน้อยนอนแต่หัวเว็น มื้ออื่นอาป้าสิพาไปเที่ยวทะเล ลิงน้อยก็เลยตั้งใจนอนแต่ 5 ทุ่ม ปกติลิงน้อยสินอนตี 1 ตี 2 ว่าแต่มีแนวล้อบ่ หาแต่กล่อม ลิงน้อยตื่นเต้นและดีใจ หันหลังคืนมาเบิ่งหลับป่องง่อง จักเพิ่นหลับแต่เหิง น้อยๆ แน่ๆ ก็ฮู้จักว่าสิพาไปเที่ยวหม่องนั่นหม่องนี้ ฮู้จักไปเบิด หลังๆ 2-3 ปีคืนมานี้ อ้ายเก่าเพิ่นพางดเที่ยวงดกิน เข้าร้านอาหาร ก็สิด้วยเพิ่นเมื่อยบ่มีเวลา เฮ็ดงานกลับมาเมื่อย โอ้ บ่มีเงินเดือนก็น้อย เพิ่นก็เลยพาเซฟเท่าที่สิเซฟได้ เพราะว่าค่าครองชีพมันสูง ข้าวของราคาก็แพงขึ้นแพงขึ้น จักเพิ่นคิดจั่งใดมื้อนี้เพิ่นคือพามาเที่ยว มาฮอดก็พากันมากุมกางเต็นท์ กางอยู่หลายนาทีเติบ เทื่อสิกางแล้ว ส่วนลิงน้อยของเฮาฮอดทะเล ก็เอาช้อนเอากระป๋องลงขวดขี้ดินทราย บ่ได้ฟังฟ้าฟังหมอกอิหยัง เล่นอย่างเดียว เห็นแดดออกจั่งซี้หนาวหนาว ลมก็พัด ลิงน้อยก็เทิงหนาวเทิงม่วน แต่ก็ได้เตรียมเสื้อผ้ามาให้ลิงน้อยเปลี่ยนอยู่สองสามชุด เตรียมข้าวเตรียมน้ำเตรียมนมมาให้ ย้านลิงน้อยหิวกลางทาง ส่วนผู้ใหญ่ก็มาหาซื้อกินขนมนมเนย หากินข้าวทางหน้า เล่นไปเล่นมาน้ำกำลังขึ้น แล้วก็ขึ้นมาเรื่อยๆ ไคแต่พากันไปกางเต็นท์อยู่ไกลๆ แต่ก่อนพากันมากางเต็นท์ ตอนน้ำขึ้นมาเรื่อยๆ ก็ได้หยับเต็นท์ขึ้นไปเรื่อยๆ คือกัน มื้อวานนี้ลูกชายได้ขอจักรยานอาป้า เพิ่นย่างไปโรงเรียนอยู่ 3-4 ปี ตอนนี้เพิ่นบอกว่าเพิ่นเมื่อยย่าง อาป้าก็พาเลือกจักรยาน เลือกสีนั่นสีนี่ก็ยังบ่ทันละถูกใจ แล้วก็เบิ่งยี่ห้อจักรยานนำพร้อม ราคาก็ 200,000 300,000 วอน แล้วแต่ยี่ห้อกับคันที่เฮาเลือก แต่ก็ยังพากันเลือกบ่ทันละได้อยู่ ลูกชายกับอาป้าก็นั่งคุยกันไปเรื่อย รู้สึกว่าคนคุยภาษาเดียวกันเข้าใจกันมันมีความสุข ลูกชายกับอาป้าคุยกันหัวเติงหัวเติน เว้าบ่พอคราวอ้ายเก่าก็หันมาบูลลี่ มื้อใดเธอสิได้ภาษาเกาหลี ฉันกับลูกๆ คุยกันภาษาเกาหลีรู้เรื่องเบิดแล้วเด้ ข้อยก็จักสิฮ้องสิไห้สิหัว ข้อยไปเรียนมาแล้วข้อยปึก เรียนแล้วบ่เข้าหัวจักเม็ด ได้หน้าลืมหลัง จำคำศัพท์ก็บ่ค่อยได้ แฮ่งเรียนแฮ่งเต็กไปหน้า สถานที่ท่องเที่ยวก็มักสิมีนกพิราบ คนมักเอาขนมมาป้อน นกพิราบมักกินขนมเขียบกุ้ง ขนมที่ข้อยซื้อมา นกพิราบเพิ่นบ่ค่อยมักปานใด น้ำทะเลก็บ่เป็นตาเล่น ดำอยู่ปี๋ปี๋ มีแต่ขี้ตม อ้ายเก่าเพิ่นพาไปทะเลอยู่สามสี่หม่อง บ่มีหม่องใดน้ำทะเลใสจักเทื่อ ไปทะเลยามใดก็เห็นแต่ขี้ตม มาเที่ยวนี้ไคแน่มีน้ำทะเลให้เห็น อันยอง